게이밍 기업 채널 홈타건. 반갑습니다. 홈타건입니다. 키보드 매니아들을 사로잡고 있는 키보드계의 끝판왕 토플레이 리얼포스. 보시는 모델은 R245 균등입니다. 리얼포스가 키보드계의 롤스로이스다 이런 수식어를 가지고 있는데, 그 말이 붙은 이유는 아마 고급차를 탔을 때 승차감과 안정감, 정숙한 그런 느낌이 키감으로 전달되는 것 같습니다. 방지턱이나 노면을 부드럽게 질주하는 고급차 느낌을 타건시에 전달받을 수가 있습니다. 장비를 좋아하고 하루에 키보드 치는 시간이 대부분인 사람들한테는 키보드가 어떻게 보면 삶의 일부분이라 해도 과언이 아닌데요. 우선 게임용으로는 그닥 추천해드리고 싶진 않아요. 왜냐, 체리식 구조와 메커니즘 자체가 틀려서 풀 알루미늄 하우징에 풀 튜닝한 마르스 프로도 비교해보면 상대가 안 될 만큼 토플레 방식의 안정감 있고 부드러운 키감이 확실히 우월합니다. 소리만 들어도 리얼포스가 더 좋은 키감이란 걸 알 수 있지만, 현명한 선택은 프로나 스트리머의 선택에 편승하는 것도 좋은 선택이라고 생각됩니다. 제가 게임용으로 그닥 추천하지 않는 이유는, 키보드는 키감 차이는 있지만 성능 차이는 갭 차이가 크지 않기 때문에 우선 가격적인 측면에서 게임용으로는 10만원대까지만 가고, 나머지는 그래픽이라든지 다른 사양을 조금 업그레이드해서 프레임 상승 유지하는 게 성능 면에서 훨씬 이득이라고 생각됩니다. 여유가 있으시거나 장비 쪽으로 아끼지 않으시는 분들은 상관없지만, 또 한 가지는 이게 한번 맛을 보면 웬만한 키감 가지고는 다른 키보드는 만족이 안 되는 후유증도 가지고 있습니다. 정말 나는 이 제품으로 게임을 하겠다 하시는 분들은 균등의 APC 적용 모델의 키압은 45에서 30 사이를 선택하시면 되는데, 45g은 키압에서 이질감 없이 바로 건너오실 수가 있는데 30g에서 적응에 실패하실 수가 있어요. 30g에 대해서 잠깐 설명해 드리자면, 이 제품은 30g 제품인데, 처음 접하시는 분들은 짧게는 하루, 길게는 3일 정도 게임 망치실 준비하셔야 합니다. 타건해 보는 거랑 인게임 플레이해 보는 거랑 차원이 틀리기 때문에 쑥쑥 들어가고 심지어 흐물흐물하게 느껴지기 때문에 적응하는 데 시간이 조금 필요합니다. 근데 적응을 완료하면 장시간 게임해도 피로감이 덜하고 인게임 퍼포먼스도 좋은 편이에요. 키캡은 고급 제품답게 염료승화 PBT 키캡이고 ABS 키캡이 아닌가 할 정도로 부드러움을 가지고 있습니다. 단점이라면 사출 자국이 모든 키캡에 정돈되지 않은 모습인데요. 고급 라인업의 사출 가공 공정을 제외한 거는 조금 아쉬운 부분입니다. 네, 이상 리얼포스를 만나봤고요. 타건음은 다음 편에서 만나 뵙도록 하겠습니다. 감사합니다.